মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সালাতুন ইয়া। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। খাজা গরিবে নেওয়াজ। বাফের কিনাদ্দি, মার কিনাদ্দি হাসান আর হুসাইনি বংশধর। খাজা গরিবে, যিবার মৃত্যুর টাইমত কপালর মইধ্যে কোরআন শরীফের আয়াতের মতো লেখা উডি গেইয়ে, খাজা হাবিবুল্লাহ, মাতা ফি হুব্বিল্লাহ। এইল্যা গরি আল্লাহ খাজা গরিবে নেওয়াজরে কবুল গরি দে। বড় গরি হঅ না। বাবা খাজা গরিবে নেওয়াজ। যার জবানদি 90 লক্ষ মানুষ কি অইয়ে? মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত গলাই দে। ইবার নাম খাজা গরিবে নেওয়াজ। ইতিহাস উন লাইত দিন হইলে শেষ অইতো ন, মাসকে মাস হইলেও কি অইতো ন। শেষ অইতো ন। এনে হয়েকখান মূল হতা হই দি, ইমান তাজা গরিবার লাই, আঁরারে আঁরা দামি গরিবার লাই। এগুন তো দামি আছে আজীবনর লাই। খাজা গরিবে নেওয়াজ 14 বছর যেত্তে বয়স অইয়ে, খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি, হ বছর? 14 বছর। বাফ বড় আলেম আছিল। খাজা গরিবে নেওয়াজর বাফ বউত বড় আলেম আছিল। ইবায় ফোয়ারে হদ্দে, ফুত, তাঁরাত্তে দুইয়ান ফলের বাগান আছিল, আপেল আঙ্গুরের বাগান। গরিবে নেওয়াজ মানে গরিব ন, ইবা গরিবের দরদি আছিল দে। গরিবের দরদি, ইয়াল্লাই নামের ফিছে লকব অই গেইয়ে দে, খাজা গরিবে নেওয়াজ, গরিবের দরদি। ইবার উগ্গা বড় হেকমত আছে, মানে হইয়ুম। 14 বছর বয়স যেত্তে অইয়ে, দুইয়ান আপেল আঙ্গুরের বাগান, বিশাল। তো বাগানত বাফর লগে ঢুইক্কে আওলাদে রসুল, খাজা গরিবে উগ্গা ফোয়া। চড়াই আছিল বাগানত, বিছাই দিয়ে। বালতি আছিল, কুয়াত্তুন ফানি তুলি আব্বাজানে উজু গরের, খাজা গরিবে নেওয়াজে উজু গরের। জমাতে নামাজ ফরের। হডে? ফলের বাগানত। হঠাৎ গরি খাজা গরিবে নেওয়াজের আব্বাজান ফোয়ারে হদ্দে, "ও ফুত, মনে হদ্দে আর বেশি দিন বাঁইচতাম ন ফাল্লা।" খাজা গরিবে নেওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, "আঁর বাফে ইয়ান কি হর?" হদ্দে, "ও ফুত, মনে হদ্দে বেশি দিন, তুঁই তোঁয়ার মারে লইয়েরে সুন্দর গরি থাকিবে। বাফে যে জিনিসুন মসলা মসায়েল তোঁয়ারে কোরআন হাদিস শিকে, এগুন মাথাত রাখিবে।" খাজা গরিবে নেওয়াজ 14 বছর বয়স চলের। ফোয়া বুদ্ধি ন অইয়ে না? চিন্তা গরের খাজা গরিবে নেওয়াজ, আঁর আব্বা কি হতা হর? ফোয়ারে আত ধরি ধরি বাড়িত লই যাইতে লইতে অসুস্থ, গজর উডি গেল গই। দে বেশি দিন ন থাকে, খাজা গরিবে নেওয়াজের আব্বাজান দুনিয়াত্তুন পর্দা গইল্লো। ইন্না লিল্লাহি। হাঁদের না? বড় গরি হঅ না। খাজা গরিবে নেওয়াজ হদ্দে, আঁর আব্বা তো আঁরে দাগা দি গেল গই। মারে বেড়াই ধইরগে মেহনূর। ও মা উম্মুল ওয়ারা, আঁর আব্বা আঁরে হতা হই এইল্যা দুনিয়াত্তুন গেল গই দে না। তুঁই অহন আঁরে ফেলাই যাইবা গই নি? মায়ে হদ্দে, ফুত, কুল্লু নাফসিন যায়িকাতুল, হার মউত হঁত্তে আই যাইবো হইত ফাইত্তাম ন। 5 মাস ন যায়, 5 মাস 16 দিন মতান্তর। মাত্তো শরীলত অসুস্থতা আই গিয়ে গই। অ ফুত, তোঁয়ারে দোয়া গরির, আঁর বংশর উগ্গুয়া ফোয়া তুঁই, খাজা গরিবে নওয়াজ। মাও কলমা ফরি দুনিয়াত্তুন গেইয়ে গই, লা ইলাহা মুহাম্মদ। 14 এবং 14.5 বছরত মাও পর্দা গইল্যো, আব্বাজানও গেইয়ে গই। খাজা গরিবে নওয়াজ বড় চিন্তার মইধ্যে ফরি গেল গই, মা কেনে গেল গই, বাপ কেনে গেল গই। আঁই তো বেসাহারা অই গেলাম গই, ঘরত আর ফরান টিকের না। গেইয়ে গই বাগানত। আফেল আঙ্গুরর বাগানত যাই খাজা গরিবে নওয়াজ বাফর স্মৃতি বিয়াগ্গুন খিয়াল ফরের, হোন্দি কেন গরি ন ফরি। ছাডাইত বইস্যে দে, চোগর ফানি ছাড়ি দিয়ে, কেউ নাই। নমাজ ফরার ফরে আল্লার হাছে হাত তুলি দিয়ে, খাজা গরিবে নওয়াজ হাত তুলি দিলেন, আল্লাহ, আঁর বাফরে লই গেইয়ো গই, আঁর মাওরে তুঁই লই গেইয়ো গই। এহন আঁই একালা ঘরত গেলেও আঁর ফরান ন টিকের। অনত্তে এনে মউত খুজন মানা, মৃত্যু খুজন কি? মানা। তবু আঁর মা বাফ যেহেতু লই গেইয়ে গই, আঁত্তু হনো মিক্কা গম ন লার, তুঁই খোদাত্তু যুদি গম লাগে, আঁরেও লই যও গই। হারে হদ্দে? যুদি তোঁয়াত্তে আঁরে নিতো মনে ন হঅ, আঁল্লাই এন উগ্গুয়া মানুষ ঠিক গরি দঅ, যিবা আঁর অন্তরত শান্তি দিবো। অনরা হনো ঘুমর ওষুধ হাই আইস্যো না? তো বড় গরি হঅ না। আরো বড় গরি হঅ। বুখারী শরীফর 30 ফারা, লাস্ট ফারাত আছে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ শরীফ, উগ্গুয়া দরুদ শরীফ যুদি আল্লায় কবুল গরি দয়, বাইনাস সামাই ওয়াল আরদ, আসমান জবিনর হালি জাগা ফরিফুর্ণ অই যাইবো গই বিলি হদ্দে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ যুদি কবুল গরাইত ফারে গো, কিয়ামতর দিন মিজানর ফাল্লা ফরিফুর্ণ অই যাইবো গই। এইল্যা সুবহানাল্লাহ, আলহামদুলিল্লাহ বলতে থাকবেন, গুনাহ ঝরতে থাকবে, ইজ্জত বাড়তে থাকবে। হোয়া ফরে ন বা? বড় গরি হইবা দে না। লাভ ন দেইখতে লাইগ্যো দে, ন চিল্লাইতে লাইগ্যো দে। আঁই মাঝে মাঝে ওয়াজত হই দে ন না, হনো উগ্গুয়া বুড়া মানুষরে যুদি হয়, এসপিয়ার ডেট গিয়ে গেলে বুড়ো, অ যেডা আঁর চইলর বস্তা আলগাই দঅ, যেডা হদ্দে সাইড অ। বস্তা আলগাইয়ুম দে বল ইবা এহন আর নাই। হদ্দে অ যেডা ইয়ান হই দে না, বস্তা ইবা তোঁয়ারে দি ফেলাই। হদ্দে তইলে তুই সাইড অ। এতন আলগাই দিতো হই দে আলগাই ন ফারের, ইয়া দি ফেলাই দে এসপিয়ার ডেট I গিয়ে। লইয়েরে বাইর যাইবো বুঝলি। অনরারে এহনো বাতাস ইবা ফেই আঁত্তে লার দের। নইলে সুবহানাল্লাহ হইতে কেনে দেরি অর? বড় গরি হঅ সুবহানাল্লাহ। ইবা এনে সুন্দর আওয়াজ অইয়ে। আল্লাহ খুশি অই গিয়ে গই। আঁর নুরুন্নবী মদিনাত্তুন খুশি অই গিয়ে গই। হ্যাঁ, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি 14, হঅ না 14, 14.5 মাও গিয়ে গই, বাফও দুনিয়াত্তুন পর্দা মোবারক অইয়ে। খাজা গরিবে নওয়াজ হদ্দে আঁত্তে শান্তি ন লার, ঘরত গেলেও শান্তি ন লার, বাগানত আইলেও। এন উগ্গুয়া মানুষ আঁর হাছে ফাটাও, যিবা আঁর অন্তরত কি দিবো? শান্তি দিবো। শান্তি ন ফাইলে মানুষ ইবা বেশি দিন ন ঠরে তো। ইবা অস্থির অস্থির ভাবে একদিন দুনিয়াত্তুন যায়গই। খাজা গরিবে নওয়াজ বাগানত ঘুইত্তে ঘুইত্তে বাগানর এক্কান গেইট আছিল। গেইটর ঢাকত যাই দরজা ধরি থিয়াই লইয়ে। হত্তুন উগ্গুয়া মানুষ আইয়ের। এব্বেরে ঘামে টামে ভিজাইন্যে, হর সুর এত উন্নত ন, চেয়ারাগান বেশি সুন্দর জ্বলের। আঁরার দেশর উগ্গুয়া হতা আছে, নেককার অইলে বদনে দেহা যায়। নেককার অইলে বদনে দেহা যায়, চেয়ারায় বুঝা যায়। খাজা গরিবে নওয়াজর ফলর বাগানর গেইটর দরজাত আই থিয়াইয়ে। খাজা গরিবে নওয়াজ হদ্দে ইবা মুসাফির অইবো। ইবা কি অইবো? কমপক্ষে ইবারে বোয়াইয়েরে ছাডাইর মইধ্যে বোয়াই, আঁরা তো আফেল আঙ্গুরর বাগান। দুয়া চাইরগো আঙ্গুরর থোয়া যুদি হাবাইত ফারি, অন্তর খুশি অইলে আঁল্লাই দোয়া গরিবো। সালাম দিল। কিন্তু ইবা বড় উগ্গুয়া আল্লার অলি। যে কুনু উছিলা দি আল্লায় ফাটাই দে। ইবার নাম অইলদে হযরত ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। আইয়ুন, আইয়ুন, অনরা মুসাফির উডি কেলার। আইয়ুন, বইয়ুন, ছাডাইত বইয়ুন। আঙ্গুরর থোয়া হইবা সুন্দর ফাক্কে লাল অইয়ে। এইল্যা ছিঁড়িয়েরে দুই দে ইয়ানি সামনে দিল। হদ্দে অনে হঅনত থাকন নি, আঁই খাজা গরিবে নওয়াজ আঁর মনর হতা উন অনরে হঅনত থাকি। আমার মনের কথাগুলো আপনাকে বলতে থাকি। ইবার আঙ্কুর খাবার না? ইবা আল্লার অলি। আইজো খাজা গরিবে নওয়াজ ধরিত ন ফারে। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি এক্কান এক্কান হতা বুঝার, ইবা উগ্গা উগ্গা ছিঁড়ি ছিঁড়ি হার। বেশ হতক্ষণ হতা বুঝাইয়েরে অন্তরগান কি অইয়্যে? আলগা অইয়্যে। আলগা অনর ফরে উবা হদ্দে, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি ইবা হদ্দে, উবা, অনর বাড়ি হডে, ঘর হডে, ঠিয়ানা হডে, হইত দিতাম ন। অনর চেহারা মুবারকে হবর হদ্দে, তুঁই একজন আওলাদে রসুল। তুঁই একজন আওলাদে রসুল। উবা হদ্দে, অয়, আঁই নবীর বংশধর। তইলে আঁই ফইর মানুষ, তুঁই আঁরে বড় মহব্বত গরি আঙ্কুর খাবাইলা, আপেল খাবাইলা, আঁই তুঁয়ারে এইল্যা কিছু খাবাইম না, তইলে কিছু নাই। তবুও তইলে উগ্গা আছে, হনে হন টাইমত আঁরে লুটি উগ্গা দিয়্যিল। কি? আঁই আদ্দান খাইলাম আর আদ্দান এডে রাক্কিলাম ফাল্লা। আত দিয়েরে আত গলাইয়্যে তইলার ভিতরে, দেখের দে অবা লুটি বেশি দেরি অইলে শক্ত অই যাতো। এসে হন নি? ইবা হদ্দে, ধরো ওবা, আঁর তো আর কিছু দিবার নাই। তোঁয়ার হতাবার্তা উনি আঁর মন খুশি অইয়্যে দে, ইয়ান দি। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি হদ্দে, ইবারে ফরিষ্কার গাছত্তুন ছিঁড়িয়েরে আঙ্কুর খাবাইলাম, ইবারে কি দেছ? এক্কান লুটি, ইয়ান গালত দেতে দিয়ো ভাই, ইয়ান এই মাথাত্তুন এই মাথা যার তো, ইয়ান নরম নঅর। বুঝছো? লুটি ইয়ান কি নঅর? নরম নঅর। খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি, এক্কান কি দিয়ে কইলাম দে? লুটি, লুটি। ওবা গালত দ। শক্ত লুটি। গালত দিয়ে দে, ইক্কাত্তুন ইক্কা যার। ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি হদ্দে, অবু কিবা, আঁই গেলে গই তুঁই লুটি ইয়ান ফেলাই দিবা। ইবাত্তে জানা অইয়্যে, আঁই গেলে গই লুটি ইয়ান ফেলাই দিবা। কারণ তুঁয়ারে ইয়ান লুটি ন দি, মনে মনে হদ্দে ইয়ান এক্কান নিয়ামত। বড় গরি হঅ না। সুবহানাল্লাহ। ধরো, এক গলস ফানি খ। লুটি ইয়ান দি এক গলস কি খ? ফানি খ। ফানি যেত্তে খাইয়্যে লুটি ইয়ান ফেট মোবারকত আই গেইয়্যে গই। রুটি এটা পেটে আসার সঙ্গে সঙ্গে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি, 14.5 বছর বয়স চলের, এই ফাগলে আঁরে কি খাবাই দিল, এই মুসাফিরে আঁরে কি খাবাই দিল, এই সামান্য লুটি ইয়ান ফেডত আইয়্যে দের, উজকুরুল্লাহ, দেখতে তো সমস্ত শরীরের পশমে পশমে জিকির শুরু হয়ে গেল। তইলে ইয়ান লুটি ন, ইয়ান বেলায়ত। বেলায়ত। ইয়ান লুটি ন, বেলায়ত। জিকির, জিকির চলের, বাগান গম ন লার, বাড়িঘর ভালা ন লার, মনে চাদ্দে হনো আল্লার অলির দরবারত যাইবো গই লাই। তইলে বেলায়তর জিনিস দি ফেলাইয়্যে না? আচ্ছা, হন নি? অবু কিবা আঁরে ইয়ান কি খাবাই দিল হইয়েরে ইক্কা গরের দে। আছে না? গেইয়্যে গই। লারা দিয়েরে গেইয়্যে গই, আল্লার কাছে ফরিয়াদ গরি দে, এন উগ্গা মানুষ আনি দ, যিবা আঁর জীবনরে কি গরি দিবো? ফরিবর্তন। উবা গেইয়্যে গই, ইব্রাহিম কান্দুজি রহমতুল্লাহ আলাইহি গেইয়্যে গই। উবা তরাতরি বাগানত্তুন বার অই গেল গই, খাজা গরিবে নওয়াজ বাড়িত গেইয়্যে, বাড়িঘর গম ন লার। অলাত অলরে ডাইক্কে, চাচা অলরে ডাইক্কে, ওবা আঁই আর বাড়িঘরে থাইকতাম ন। তো হডে যাইবি? আঁই ন হনো আল্লার অলি অলর দরবারত যাইয়ুম গই, নইলে হনো এলমর জগতত ঢুইক্কুম গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। বাড়ি বেচি ফেলিল, বাড়ি বিক্রি গরি দিল, টিঁয়াগুন তইলাত লইয়্যে খাজা গরিবে নওয়াজ। বাগান বিক্রি গরি দিল, বিক্রি গরি টাকা ফইসাগুন হডে লইয়্যে? তইলাত লইয়েরে এক্কান বাফের চাডাই আছিল, ইয়ানরে বডি লইয়্যে, নামাজ ফইত্তো দে ইয়ান। উগ্গা বালতি আছিল বাফের স্মৃতি, এই জবানাত, ইবারে আতত লইয়্যে। এগুন লইয়েরে যে মাদ্রাসাত তাঁই লেখাফরা গইত্তো, সাজিস্তান কান্দাহানত, বাড়ি হডে? সাজিস্তান কান্দাহান, ইরানের ফাশাফাশি খাজা গরিবে নওয়াজর বাড়ি, সাজিস্তান কান্দাহানত। যাইয়েরে যে মাদ্রাসাত লেখাফরা গইত্তো, খাজা গরিবে নওয়াজ মাদ্রাসাত যাই ফোঁইছ্যে, থইলা ফুরা টিঁয়া ন? এই যে হঅন নি? থইলা ফুরা টাকা। হুজুর অলে হদ্দে, "ওবা মইনুদ্দিন, তোঁয়াত্তে কি অইয়্যে?" "হুজুর, গেরাম ছাড়ি যাইয়ুম গই। এডে এক থলি টিঁয়া আছে, যেগুন মাদ্রাসার এতিম মিসকিন ফোয়াছা আছে, এবং মাদ্রাসার জন্য আমি এই টাকাগুলো আমার মা বাবার ইসালে সওয়াবের জন্য দিয়ে গেলাম।" দি ফেলি। তে নিজে টিঁয়া ফইসা ন রাকে, বেগ্গুন দি ফেলি। তাঁর উগ্গা হুজুরে বেশি মহব্বত গইত্তো, খাজা গরিবে নওয়াজরে। "ও মইনুদ্দিন, তুঁই যে যাইতে গেলে গো, আতত সাডাইগো আছে দে আর বালতিও আছে দে, আঁরে দি যঅ না। আঁই আওলাদে রসুলর স্মৃতি হিসাবে ঘরত রাই দিয়ুম।" এ সাডাই এদ্দে বালতি উগ্গা উস্তাদরে।